สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสุผู้สุคนค่ะ ทักทายกันคือเก่าเหมือนเดิม ข่าวคราวเกี่ยวกับหมอร้องหมอลำศิลปินคนดังต่างๆ มีหยังเว้าสู่ฟัง เพิ่นว่ามีข่าวเกี่ยวกับอีหล่าอุ๋งอิ๋ง เกี่ยวกับสาวน้อยเพชรบ้านแพง เกี่ยวกับภาพยนตร์เรื่องหอบฝันค่ะพี่น้อง ซึ่งเป็นหนังที่เกี่ยวกับชีวิตของอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งเพชรบ้านแพง จากตั้งแต่เป็นเด็กน้อยเนาะ กลับมาฮอดซุมื้อนี้ล่ะพี่น้อง บนเส้นทางการต่อสู้ บนเส้นทางชีวิตของอุ๋งอิ๋งเพชรบ้านแพงพี่น้อง มื้อนี้ได้ฤกษ์ค่ะ ได้ฤกษ์บวงสรวงพี่น้อง บวงสรวง เปิดกล้องเนาะ เปิดกล้องถ่ายทำหนังเรื่องนี้ หอบฝันนะคะพี่น้องค่ะ ซึ่งอีหล่าอุ๋งอิ๋งกะใส่ชุดขาวเดินทาง แต่งตัวขาวออกนวลๆ ขาวงาช้างเนาะเพิ่นว่า แม่นบ่ ไปร่วมพิธีบวงสรวงค่ะพี่น้องค่ะ ที่โดมสาวน้อยเพชรบ้านแพงเนาะ ไปร่วมพิธีบวงสรวง ออกเดินทางไปร่วม แล้วกะผ่านไปแล้วสำหรับพิธีบวงสรวงตั้งแต่เช้า เฮากะต้องส่องล่ะค่ะพี่น้อง บัดตานี้ เมื่อการบวงสรวงเกิดขึ้น เฮากะจะส่องเด้ค่ะพี่น้อง ส่องหยัง ส่องเลขธูปจักหน่อยหนึ่งพี่น้อง เพื่อโชคเพื่อหมาน บ่ฮู้ละ อิหยังก็เกิดขึ้นได้เบิด พาพี่น้องไปส่องเลขธูป พิธีบวงสรวงภาพยนตร์เรื่องหอบฝัน หลายคนเห็นแล้วละว่าซั่น ก็เพื่อมีคนบ่ทันเห็นเนาะ ก็เพื่อมีคนบ่ทันเห็น แต่ว่าสาวน้ำเย็นก็โพสต์ไปในเพจแล้วนะ เพื่อมีคนบ่ทันเห็นก็เอามาฝาก เอามาต้อน เอามาเว้าสู่กันฟังนี่ล่ะพี่น้องคะ อันเพิ่นบวงสรวงเนาะ ตั้งแต่ช่วงสวยๆ ที่ผ่านมา แต่ว่าก่อนที่จะไปส่อง เดี๋ยวเว้าย้อนหลังไปอีกนิดหนึ่ง มื้อคืนนี่ค่ะ มื้อคืนนี่อีหล่าอุ๋งอิ๋งโพสต์นะคะพี่น้อง โพสต์ข้อความ โพสต์ขึ้นมาว่า พอใจเท่าที่มี ยินดีเท่าที่ได้ เพิ่นว่าเนาะ แล้วเพิ่นก็ติดแฮชแท็กบวงสรวงภาพยนตร์หอบฝัน ฝากอีกหนึ่งผลงานการแสดงของหนูแน่เด้อจ้า เพิ่นว่าเนาะ พร้อมกับรูปสี ใส่ชุดสีน้ำเงินค่ะพี่น้องค่ะ สาวน้ำเย็นละมัก ยามอีหล่าอุ๋งอิ๋งใส่ชุดสีน้ำเงิน เพราะว่ามีความรู้สึกว่า คือจั่งขับผิวบาดใดบาดหนึ่ง หรือว่าอาจจะเป็นเจ้าของมักเองก็บ่ฮู้ แต่จริงๆ สวยงามทุกชุดนั่นล่ะพี่น้อง แต่ว่ายามใดที่เห็นเพิ่นใส่ชุดสีน้ำเงินนี่มีความรู้สึก เฮ้ย คือจั่งแบบออร่าพิเศษในความรู้สึกสาวน้ำเย็น ในความรู้สึกเจ้าของนะ นี่ล่ะพี่น้อง เป็นแคปชั่น เป็นคำคมเนาะพี่น้อง ที่อยากจะบอกได้เลยว่า โอ้ มาฮอดมื้อนี้นะคะพี่น้องคะ อีหล่าอุ๋งอิ๋งก็ยังเป็นอีหล่าอุ๋งอิ๋ง คือเป็นภาพจำที่ว่าอุ๋งอิ๋งบ่แม่นคนโอ้อวด ทั้งๆ ที่มื้อนี้เนี่ย อีหล่าอุ๋งอิ๋งประสบความสำเร็จอย่างมากเนาะ ประสบความสำเร็จหลายแฮง มีบ้านมีรถ มีความเป็นอยู่ที่ดีขึ้น หลายจนแบบบ่ฮู้จักจะหาคำใดมาบรรยายได้พี่น้อง บ่แม่นแค่เจ้าของ แต่ครอบครัว ญาติพี่น้อง ผู้อยู่รอบข้าง มีความเป็นอยู่ที่ดีขึ้นไปเบิดสู่คู่สู่คน เงินทองหลั่งไหลเข้ามา นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสน แบมือไปได้เงินล้าน นี่คือชีวิตของอุ๋งอิ๋งเพชรบ้านแพงนะคะ แต่ว่ากว่าจะฮอดมื้อนี้นะพี่น้อง เส้นทางชีวิตการต่อสู้พี่น้องค่ะ ความยากลำบาก ความอดทน เธอเจอมาเบิด เผชิญมาแล้วซุอย่าง ไห้มาแล้วบ่ฮู้จักกี่รอบต่อกี่รอบเนาะ บ่แม่นแค่อีหล่าอุ๋งอิ๋งไห้ ผู้ที่ติดตาม เมื่อฮู้จักอีหล่าอุ๋งอิ๋ง น้ำตาไหลนำแล้ว บ่ฮู้จักกี่รอบต่อกี่รอบคือกัน เห็นเส้นทางของอุ๋งอิ๋งเพชรบ้านแพง แล้วก็เลยอยากเห็นหนัง แม่นบ่พี่น้อง อยากเห็นหนังชีวิตของอุ๋งอิ๋งเพชรบ้านแพง พ่อโจเพิ่นเลยจัดให้ซะพี่น้องเอ๋ย บัดตานี้ ก็คือความร่วมไม้ร่วมมือเนาะ พ่อเอกแม่น้อย พ่อโจ ซุคนนั่นล่ะพี่น้องค่ะ ของสาวน้อยเพชรบ้านแพง พร้อมใจกันนะคะ แล้วเพิ่นจะสร้างหนังขึ้นมา มื้อนี้จั่งได้บวงสรวงพี่น้อง มื้อนี้ได้บวงสรวงเปิดกล้อง ถือว่าบวงสรวงเปิดกล้องเนาะ ถ่ายทำหนังเรื่องนี้นะคะพี่น้อง ซึ่งเพิ่นจะฉายในกลุ่มปิดเท่านั้น ฉายในกลุ่มปิดเท่านั้น บ่แม่นแบบว่าเข้าโรงใหญ่คือคายอ้อเด้พี่น้อง ฉายในกลุ่มปิดเท่านั้นนะคะ นี่คือ ข้อพิเศษของหนังเรื่องหอบฝันพี่น้อง เอ้า บัดตานี้เมื่อมีบวงสรวง เฮาก็ต้องมีส่อง ก็ต้องจุดธูปจุดหยังอยู่แล้วแม่นบ่คะพี่น้อง จุดธูปออกมา เอ้า ซอยเบิ่งแหน่พี่น้อง ซอยเบิ่งแหน่ พี่น้องเห็นเลขหยังพิมพ์ให้แหน่ โตสุดท้ายนั่นคือจั่งบ่ค่อยชัดปานใดนะพี่น้อง พี่น้องว่าเป็นเลขหยัง สาวน้ำเย็นขอบ่เว้าเด้อ ขอบ่เว้าว่าตัวเลขธูปคือหยัง ให้พี่น้องเบิ่งเอาเองโลด ผู้ใดเบิ่งได้อีหยังจั่งใดกะพิมพ์มาแหน่พี่น้อง ตัวสุดท้ายน่ะเป็นสิบ่ค่อยชัดว่าซั่นนะ เบิ่งคักๆ เบิ่งคักๆ เออ เบิ่งคักๆ แล้วก็ทางเพจพู้นสาวน้ำเย็นโพสต์ไว้ ถ้าบ่เห็นอยู่ในคลิปนี้ก็คือเลื่อนๆ เบิ่งทางเพจน่ะ ซูมเบิ่งคักๆ เอาแล้วกันพี่น้อง ตัวนี้ล่ะเด้อ เอ้า นี่ล่ะ เลขธูป ส่องเลขธูป พิธีบวงสรวงภาพยนตร์เรื่องหอบฝันนะคะพี่น้อง ชีวิตอุ๋งอิ๋งเพชรบ้านแพงกับการต่อสู้เรื่องราวสิจั่งใด สิม่วนส่ำใด บทบาทการแสดง ผู้ใดจะเล่นถูกใจผู้ใดอีหยังส่ำใด แต่ที่แน่นอนก็ต้องเป็นอุ๋งอิ๋งล่ะค่ะพี่น้อง เพราะว่าชีวิตอุ๋งอิ๋งก็ต้องเป็นอุ๋งอิ๋ง แล้วมื้อวานนี้บอสโจเพิ่นเปิดโตเนาะ เปิดโตน้องยูมิเนาะ น้องยูมิ ซึ่งจะรับบทเป็นอุ๋งอิ๋งตอนเป็นเด็กน้อยพี่น้อง รับบทเป็นอุ๋งอิ๋งตอนเป็นเด็กน้อยเด้อค่ะเด้อ ก็ถือว่าลงโตค่ะพี่น้อง หน้าตาน้องยูมิก็คือๆ อยู่เด้พี่น้อง คือๆ อีหล่าอุ๋งอิ๋งอีหลีนั่นล่ะเนาะ แล้วก็ฮ้องได้ ฮ้องเพลงได้ ฮ้องเพลงพี่อุ๋งอิ๋งได้ ก็ถือว่าเป็นอีหยังล่ะ ความพร้อมที่ลงโตเนาะพี่น้องเนาะ เฮาก็ท่าเบิ่งเด้บัดตานี้ สาวน้ำเย็นเว้าข่าวออกไปเมื่อคืนนี้เนาะ เพิ่นก็บอกว่ารอชม ว่าซั่น มีแต่ท่าเบิ่ง พิมพ์ไว้ผู้ใดก็ท่าเบิ่ง ท่าเบิ่ง แม่นบ่คะ แน่นอนอยู่แล้วค่ะ เพิ่นฉายในกลุ่มปิดเท่านั้นนะคะ ก็ถือว่ามื้อนี้ได้บวงสรวงแล้ว ขอให้ปังๆ ดังๆ ร่ำรวย ร่ำรวย คือว่าเนาะ นี่ล่ะ เอามาฝากกันพี่น้อง เว้าสู่กันฟัง เดี๋ยวอื่นๆ นี่สาวน้ำเย็นขอเบิ่งก่อน เพราะว่าที่เห็นนี่คือเห็นบวงสรวงตอนเพิ่นไลฟ์สด สาวน้ำเย็นบ่ได้เบิ่งพี่น้อง มาเบิ่งเป็นคลิปทีหลังนะคะ ก็เลยฟ้าวเว้าแค่นี้ก่อน แล้วอื่นๆ นี่จั่งจะไปหาข้อมูลก่อน เพิ่งว่าง ไปหาข้อมูลก่อน จั่งเอามาเว้าสู่กันฟังพี่น้อง ฝากติดตามค่ะ บ่ว่าจะเป็นเพจดีเจสาวน้ำยืนอีสานออนซอน YouTube หรือตอนนี้สาวน้ำเย็นไปเปิดเฟซบุ๊ก กลับมาเล่นเฟซบุ๊กใหม่ จริงๆ เปิดไว้นานแล้ว แต่ว่าบ่ได้เล่น กลับมาเคลื่อนไหวใหม่พี่น้องค่ะ ที่เฟซบุ๊กดีเจสาวน้ำยืน ฝากพี่น้องติดตามด้วยเด้อค่ะเด้อ ฝากติดตามเป็นแฮงใจ ขอบคุณหลายๆ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ